हाय स्टूडेंट्स, गुड मॉर्निंग ऑल ऑफ यू। थर्ड बीएससी केमिस्ट्री सब्जेक्ट संबंधी सिस्त सेमिस्टर अंटे मन की एलेक्टिव पेपर होती। आ एलेक्टिव पेपर सब्जेक्ट एनवायरमेंटल केमिस्ट्री पर्यावरण रसायन शास्त्र। मुंदुगा ఈ పర్యావరణ రసాయన శాస్త్రం సంబంధించి అంటే ఎన్విరాన్మెంటల్ కెమిస్ట్రీ సంబంధించి మనం చిన్నప్పటి నుంచి నేర్చుకుంటాము, బట్ కొంచెం డిగ్రీ లెవెల్లో సబ్జెక్ట్ అనేది కొంచెం డెప్త్ అనేది వస్తుంది కాబట్టి ఈ ఎన్విరాన్మెంటల్ కెమిస్ట్రీలో సిలబస్ ఏముంది అనేది మనకు ముందు ఒక అవగాహన రావాలి। ఎందుకంటే సిలబస్ అనేది తెలియకుండా సబ్జెక్ట్ ఎంత చదివినా వేస్ట్ అవుతుంది। ఫస్ట్ సిలబస్ మీద అవగాహన రావాలి, దాని తర్వాత సబ్జెక్ట్ మీద ఆటోమేటిక్గా అవగాహన అనేది వస్తుంది। सो इक सिलबस एमेंटे एनवायरमेंटल केमिस्ट्री ओवराल मन की फाइव यूनिट्स ईद यूनिट उषय दाँटो सब टॉपिक्स विषय मन की ऐडिया दींट चूस मन की फस्ट यूनिट मन की एनवायरमेंटल इंट्रोडक्शन अटे पर्यावरण परिचय। पर्यावरण परिचय ओवराल एनवायरमेंटल केमिस्ट्री संबंधी इंट्रोडक्शन पार्ट अंता अंत वाट एनवायरमेंट दाख संबंध इंपारटेंस दाटो इंका मन की रीसोर्स विषया मन दाटो वस्ताई। दींट मुख्य रे टापिक मन मेन टापिक अदे स्कोप अंड इंपारटेंस आफ् एनवायरमेंटल केमिस्ट्री। स्कोप अंड इंपारटेंस आफ् एनवायरमेंटल केमिस्ट्री अंत पर्यावरण रसायन शास्त्र दादी क्लुप्त नैक्स्ट वे सेगमेंट्स आफ् एनवायरमेंटल केमिस्ट्री। सेगमेंट्स अंटे तेलुगु खंडिकालु अंटे वातावरण में डिफरेंट टाइप्स अने विषय मन दींट सेगमेंट्स। नेक्स्ट पार्ट वे मन दींट हाइड्रोलॉजिकल साइकिल और वाटर साइकिल अंटे जल चक्र जल वाटर उपयोगी मन विधायक साइकिल जरूरतने विषय मन दींट इंक नेक्स्ट दींट इंपॉर्टेंट टॉपिक नेचुरल रिसोर्सेस। नेचुरल रिसोर्सेस अंटे एनवायरमेंट दी प्रकृति सिद्ध दी सोर्स निलवल उपयोगे मन बता कारण अवतनी दींट मल्ल मन की रिन्यूएबल रिसोर्सेस नॉन रिन्यूएबल रिसोर्सेस रकने रिन्यूएबल सोर्सेस अंटे पुनरुत्पत्ति अंटे मल्ल मन मल्ला मल्ला उपयोग उपयोगपड़ेवी रिन्यूएबल रिसोर्सेस उपयोगार उपयोग तरह रेडव सारी उपयोग वील लेने वाटोबल रिसोर्स अटोम। ओके ओवराल फस्ट एनवायरमेंट इंट्रोडक्शन संबंध फस्ट यूनिट संबंधी टॉपिक्स इक नेक्स्ट टॉपिक सेकंड यूनिट। सेकंड यूनिट मन की एयर पोल्यूशन। एयर पोल्यूशन अंटे वायु कालुष्य वातावरण में एन रकल वायु कालुष्य जो विषयानी దాని సంబంధించిన కంట్రోలింగ్ మెథడ్స్ ఎలా చేయాలి, ఆ ఎయిర్ పొల్యూషన్ ఎలా తగ్గించాలి అనే విషయాలను దీనిలో పూర్తిగా నేర్చుకోవడం అనేది జరుగుతుంది। దీంట్లో ఏముంటుందంటే గనక యాసిడ్ రైన్స్ అంటే ఆమ్ల వర్షాలు అంటాం। నెక్స్ట్ వచ్చేసి గ్రీన్ హౌస్ ఎఫెక్ట్। గ్రీన్ హౌస్ ఎఫెక్ట్ అంటే ఏంటి, హరిత గృహ ప్రభావం మనం ఆల్రెడీ కూడా ప్రీవియస్ క్లాసెస్ లో నేర్చుకోవడం జరుగుతుంది। నెక్స్ట్ వచ్చేసి భోపాల్ గ్యాస్ డిజాస్టర్ అంటే భోపాల్ గ్యాస్ దుర్ఘటన ఇది చాలా ఇంపార్టెంట్ టాపిక్ మన ఇండియాలో జరిగింది చాలా చాలా బ్యాడ్ ఇన్సిడెంట్ కాబట్టి దీని గురించి మనం తెలుసుకోవాలి। నెక్స్ట్ వచ్చేసి కంట్రోలింగ్ మెథడ్స్ ఆఫ్ ఎయిర్ పొల్యూషన్। కంట్రోలింగ్ మెథడ్స్ ఆఫ్ ఎయిర్ పొల్యూషన్ అంటే మనం ఈ ఎయిర్ పొల్యూషన్స్ ని జరుగుతా ఉన్నప్పుడు ఇంకా ఎక్కువైపోతే మానవ మనుగడ అనేది కష్టం అవుతుంది కాబట్టి ఈ ఎయిర్ పొల్యూషన్ మనం ఎలా కంట్రోల్ చేయాలి దానిలో కంట్రోలింగ్ మెథడ్స్ అనేవి మనం డిస్కస్ చేయడం అనేది జరుగుతుంది। ఇక నెక్స్ట్ వచ్చేసి थर्ड यूनिट वे वाटर पोल्यूशन। वाटर पोल्यूशन अंटे जल कालुष्यम इवा गाल कालुष्यम एला जो जल कालुष्यम अदे रीति मतलब जो दाटे टॉपिक्स सोर्सेस आफ् वाटर अटे वाटर या सोर्स एन रकल जो एन रकल विषय मन दी। नेक्स्ट क्वालिटी आफ् वाटर इवा मन दोरी वाटर क्वालिटी का दाखिल संबंध प्रासेस फुल प्लेजर्गा जरूर। नेक्स्ट वे हार्डनेस आफ् वाटर। हार्डनेस आफ् वाटर अंटे वाटर या हार्डनेस दाँटे साफ्टनेस हार्डनेस अभी ये रंग में मन डिस्कसने दूसरे मन इक। नेक्स्ट वे एस्टिमेशन आफ् हार्डनेस आफ् वाटर। हार्डनेस आफ् वाटर एंत विषय मन दींट
తెలుసుకోవడం జరుగుతుంది. నెక్స్ట్ వచ్చేసి ట్రీట్మెంట్ ఆఫ్ వేస్టేజ్. ట్రీట్మెంట్ ఆఫ్ వేస్టేజ్ అంటే ఈ వాటర్ పొల్యూషన్ మనం జరిగేటప్పుడు ఏదైనా వాటర్ మనం ఉపయోగించుకుని దాన్ని మళ్ళా మనం యూజ్ చేసిన తర్వాత బయటకు వదిలేటప్పుడు దాన్ని ఏ విధంగా ట్రీట్ చేసి బయటకు పంపించాలి అనే విషయం మనం ఈ ట్రీట్మెంట్ ఆఫ్ వేస్టేజ్లో తెలుసుకోవడం జరుగుతుంది. ఇది ఓవరాల్గా వాటర్ పొల్యూషన్ సంబంధించినటువంటి సబ్ టాపిక్స్. దాని గురించి తెలుసుకుంటే ఓవరాల్గా ఈవెంట్ అనేది కవర్ అవుతుంది. ఇకపోతే నెక్స్ట్ ఈవెంట్ వచ్చేసి యూనిట్ 4. యూనిట్ 4 అంటే మనకి తెలియకంటే కెమికల్ టాక్సికాలజీ. కెమికల్ టాక్సికాలజీ, కెమికల్ టాక్సికాలజీ అంటే రసాయన విష విజ్ఞానము. రసాయన విష విజ్ఞానము, ఈరోజు మనం తీసుకునే ప్రొడక్ట్స్ కానివ్వండి, ఫుడ్ కానివ్వండి, దాంట్లో ఏమైతే కెమికల్స్ కలుస్తున్నాయి, ఆ కలిసే కెమికల్స్ వల్ల మనకు వచ్చే ప్రభావం ఏంటి, దానివల్ల జరిగేటటువంటి అనారోగ్యాలు ఏంటి అనే విషయాన్ని మనం ఈ కెమికల్ టాక్సికాలజీలో మనం తెలుసుకోవడం అనేది జరుగుతుంది. దీంట్లో చూడండి, టాక్సిక్ కెమికల్స్ ఇన్ ద ఎన్విరాన్మెంట్, వాతావరణంలో ఈ టాక్సిక్ కెమికల్స్ ఏమేమి ఉంటున్నాయి అనే విషయం దీంట్లో తెలుసుకోవడం జరుగుతుంది. నెక్స్ట్ వచ్చేసి ఎఫెక్ట్స్ ఆఫ్ టాక్సిక్ కెమికల్స్. ఈ టాక్సిక్ కెమికల్స్ వల్ల మనం ఏ విధంగా ఎఫెక్ట్ అవుతామనే విషయం తెలుసుకోవడం. నెక్స్ట్ వచ్చి దీంట్లో వెరీ డేంజరస్ కెమికల్స్ ఏముంటాయని ముఖ్యంగా మనం చెప్పుకోవాల్సింది సైనైడ్, పెస్టిసైడ్స్, లెడ్, మెర్క్యూరీ అండ్ ఆర్సెనిక్, కాడ్మియం, ఇటువంటి కెమికల్స్ అన్ని కూడా మనకి వెరీ హార్మ్ఫుల్ టు ఎన్విరాన్మెంట్. నెక్స్ట్ వచ్చేసి లాస్ట్ యూనిట్ వచ్చేసి యూనిట్ 5. దాంట్లో ఇకోసిస్టమ్ అండ్ బయోడైవర్సిటీ. ఇకోసిస్టమ్ అండ్ బయోడైవర్సిటీ, ఈ ఇకోసిస్టమ్ అండ్ బయోడైవర్సిటీ మనం ఏం తెలుసుకుంటామంటే అనుకోండి, జీవావరణము మరియు జీవ వైవిధ్యము. జీవావరణము, జీవ వైవిధ్యము. జీవావరణం అంటే జీవులు ఎన్ని రకాలుగా ఉన్నాయి, ఏ విధంగా బ్రతుకుతున్నాయో అనే విషయం ఒకటి తెలుసుకోవడం, జీవుల మధ్య వైవిధ్యం ఏ విధంగా ఉండదని ఈ జీవ వైవిధ్యంలో తెలుసుకోవడం జరుగుతుంది. వన్ ఆఫ్ ద ఇంపార్టెంట్ టాపిక్ బయోడైవర్సిటీ. ఇది గ్లోబల్గానే ఒక డిస్కషన్ జరిగేటటువంటి ఒక టాపిక్ ఈ బయోడైవర్సిటీ. అందువల్ల బయోడైవర్సిటీ గురించి కూడా ఎక్కువగా క్వశ్చన్స్ రావడం జరుగుతుంది, దాని గురించి తెలుసుకోవడం కూడా చాలా ఇంపార్టెంట్. దీంట్లో మనకి టాపిక్స్ ఏమొస్తాయి అనకంటే చూడండి, కాన్సెప్ట్, స్ట్రక్చర్, ఫంక్షన్స్. అంటే జీవావరణము మరియు జీవ వైద్యంలో మనం ముఖ్యంగా తెలుసుకోవాల్సింది కాన్సెప్ట్, స్ట్రక్చర్, ఫంక్షన్స్. నెక్స్ట్ టైప్స్ ఆఫ్ ఇకోసిస్టమ్. టైప్స్ ఆఫ్ ఇకోసిస్టమ్, ఈ టైప్స్ ఆఫ్ ఇకోసిస్టమ్ అంటే ఏంటంటే మనకి ఈ జీవావరణం ఎన్ని రకాలుగా ఉందనే విషయం అనేది తెలుసుకోవడం. నెక్స్ట్ ఫుడ్ చైన్, ఆహార గొలుసు అంటాం, చిన్నప్పటి నుంచి తెలుసుకున్న విషయం, ఆహారపు గొలుసు ఏ విధంగా జరుగుతుంది అనేది ఈ ఫుడ్ చైన్ తెలుస్తుంది. నెక్స్ట్ బయోటిక్ అండ్ ఎబయోటిక్. బయోటిక్ అండ్ ఎబయోటిక్ అంటే ఏంటంటే లివింగ్ ఆర్గానిజమ్స్, నాన్ లివింగ్ ఆర్గానిజమ్స్. లివింగ్ ఆర్గానిజమ్స్ అంటే ఏంటి, బ్రతికి ఉన్నటువంటి జీవులు. నాన్ లివింగ్ ఆర్గానిజమ్స్ అంటే బ్రతికి లేని జీవులు, అవి కూడా వస్తువులు అవ్వచ్చు లేకపోతే రిమైనింగ్ ఏదైనా అవ్వచ్చు. అంటే బయోటిక్, ఎబయోటిక్ ఆర్గానిజమ్స్ కూడా చదువుకోవడం జరుగుతుంది. ఇక నెక్స్ట్ పోతే దీంట్లో ఇంపార్టెంట్ బయోడైవర్సిటీ, జీవ వైవిధ్యం. ఈ జీవ వైవిధ్యంలో నేషనల్గా, గ్లోబల్గా మరియు రీజనల్గా దీని గురించి ఎక్కువగా డిస్కస్ చేసుకోవడం అనేది జరుగుతుంది అన్నమాట. అర్థమవుతుంది. నెక్స్ట్ దీంట్లో మనకి ఫస్ట్ యూనిట్ చూసుకుంటే కనుక అంటే ఈ ఎన్విరాన్మెంటల్ కెమిస్ట్రీలో ఇంట్రొడక్షన్ పార్ట్, ఎన్విరాన్మెంటల్ ఇంట్రొడక్షన్, పర్యావరణ పరిచయము. పర్యావరణ పరిచయంలో మనకి ఇంపార్టెంట్ టాపిక్ ఏంటంటే ఒక 2 టాపిక్స్ మనం చెప్పుకోవడం జరిగింది. ఏంటది, స్కోప్ అండ్ ఇంపార్టెన్స్ ఆఫ్ ఎన్విరాన్మెంటల్ కెమిస్ట్రీ. స్కోప్ అండ్ ఇంపార్టెన్స్ ఆఫ్ ఎన్విరాన్మెంటల్ కెమిస్ట్రీ అండ్ సెకండ్ వన్ వచ్చి మనకి నేచురల్ రీసోర్సెస్. సో ఈ 2 టాపిక్ల గురించి మనం ఏమైనా సబ్ టాపిక్స్ మనం నేర్చుకోవడం అనేది జరుగుతుంది. ఫస్ట్ దీంట్లో మనం చూస్తున్నది స్కోప్ అండ్ ఇంపార్టెన్స్ ఆఫ్ ఎన్విరాన్మెంటల్ కెమిస్ట్రీ. పర్యావరణ రసాయన శాస్త్రం గురించి క్లుప్తంగా రాయండి అనే క్వశ్చన్ కూడా అడుగుతుంది. సో క్వశ్చన్ వైజ్ మనం ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో చూస్తే పర్యావరణ రసాయన శాస్త్రం గురించి క్లుప్తంగా రాయండి అంటాడు. ఇంగ్లీష్లో రైట్ ద స్కోప్ అండ్ ఇంపార్టెన్స్ ఆఫ్ ఎన్విరాన్మెంటల్ కెమిస్ట్రీ అంటాడు. సో మనం దీని గురించి రాసేటప్పుడు ఎట్లా రాస్తామంటే చూడండి, స్కోప్ అండ్ ఇంపార్టెన్స్ ఆఫ్ ఎన్విరాన్మెంటల్ కెమిస్ట్రీ. ఇప్పుడు పర్యావరణ రసాయన శాస్త్రం అంటే ఒక సైన్స్ సంబంధించిన సబ్జెక్టే కాదు, దీంట్లో రకరకాల శాస్త్రాలు అనేవి ఇన్వాల్వ్ అయ్యాయి. ఫర్ ఎగ్జాంపుల్ ఫిజికల్ సైన్స్ అవనండి, కెమికల్ సైన్స్ అవనండి,
లేకపోతే బయాలజికల్ సైన్స్ మెడికల్ సైన్స్ అగ్రికల్చర్ సైన్స్ ఇంకా మిగతా విజ్ఞాన శాస్త్రాలు అన్నీ కూడా దీంట్లో ఇన్వాల్వ్ అయి ఉంటాయి కాబట్టి దీని మనం పర్యావరణ రసాయన శాస్త్రం అంటాం ఫిజికల్ సైన్స్ కెమికల్ సైన్స్ మెడికల్ సైన్స్ బయాలజికల్ సైన్స్ ఇంకా అగ్రికల్చర్ సైన్స్ ఇవన్నీ కూడా ఇన్వాల్వ్ ఉంటాయి కాబట్టి మనం దీని ఏమంటాం పర్యావరణ రసాయన శాస్త్రం దీని గురించి మనం తెలుసుకుంటాం నెక్స్ట్ హ్యూమన్ యాక్టివిటీస్ వల్ల హ్యూమన్ యాక్టివిటీస్ అంటే ఏంటి మనుషుల చర్యల వల్ల ఈ మనుషుల చర్యల వల్ల గాలి నీరు నేల వంటి వాటిలో మార్పులు కనిపిస్తూ ఉంటాయి అంటే హ్యూమన్ యాక్టివిటీస్ మనం చేసే ప్రతి పని ఏదైనా చెడు పని చేస్తూ ఉంటే అది పర్యావరణానికి హాని కలిగించే విషయం ఏదైనా చేసినట్లయితే అది గాలి కానీ నీరు కానీ నేల కానీ ఈ మూడింటికి ఏదైనా ప్రభావం చూపిస్తే కనుక దాని గురించి తెలుసుకునే పరిస్థితి మనం ఈ ఎన్విరాన్మెంటల్ కెమిస్ట్రీలోనే సాధ్యపడుతుంది అంటే మానవుని చర్యల వల్ల గాలి నీరు నేల ఎంత చర్యలు వాటిని ఎలా పరీక్షించుకోవాలనే విషయం ఈ పర్యావరణ రసాయన శాస్త్రంలో మనం తెలుసుకోవడం అనేది జరుగుతుంది నెక్స్ట్ మానవులు ముఖ్యంగా విద్యార్థులు ఈ పర్యావరణాన్ని ఎలా పరిరక్షించుకోవాలి ఎలా కాపాడుకోవాలి దానికి అనుగుణంగా మానవుని చర్యలు ఏ విధంగా ఉండాలి హ్యూమన్ యాక్టివిటీస్ అనేవి ఏ విధంగా ఉండాలి పర్యావరణాన్ని మనం రక్షించడానికి అనే విషయాలు తెలుసుకోవడానికి ఉపయోగపడేదే ఈ పర్యావరణ రసాయన శాస్త్రం ఉపయోగపడుతుంది ఇక నెక్స్ట్ ఇలాగ మనకి పర్యావరణ రసాయన శాస్త్రం అంటే పర్యావరణానికి హాని కలిగించిన తర్వాత దానివల్ల మనకి ఏమవుతుందంటే ఫ్యూచర్లో లాస్ట్కి మానవ మనుగడే కష్టమయ్యే పరిస్థితి ఏర్పడటం అనేది జరుగుతుందని ఇవాళ జరిగే ప్రతి డిస్కషన్లోనూ ఈ టాపిక్ అనేది రావడం జరుగుతుంది ఇప్పుడు దీని గురించి కూడా మనం ఈ పర్యావరణ రసాయన శాస్త్రంలోనే తెలుసుకోగలం ఇప్పుడు ఇలాగ పర్యావరణానికి హాని కలిగించిన తర్వాత మరి పర్యావరణానికి ఇబ్బంది కలిగిన తర్వాత అవి మనకి ఏ విధంగా దుష్ఫలితాలు వస్తాయనే విషయం తెలుసుకోవాలి సో పర్యావరణ దుష్ఫలితాలు ఏ విధంగా ఉంటాయి అనే విషయం తెలియాలంటే చూడండి పర్యావరణ దుష్ఫలితాలు ఈ పర్యావరణ దుష్ఫలితాలు అంటే చూడండి ఫర్ ఎగ్జాంపుల్ 1960లో జపాన్లో ఉన్నటువంటి ఒక సరస్సు దాని పేరు ఏంటంటే మినామతాబే ఈ మినామతాబే అనే సరస్సులోని చేపలు తినడం వల్ల ఈ జపాన్ దేశంలో ఉన్నటువంటి కొంతమంది చనిపోవడం అనేది జరిగింది ఎందువల్ల అంటే ఇప్పుడు ఈ సరస్సులు కానీ నదులు కానీ లేదా చెరువులు కానీ వీటిలో వేస్టేజ్ పార్టికల్స్ ఏదైనా కంపెనీస్ కానీ ఇండస్ట్రీస్ కానీ డిస్టిల్డ్ ఫిల్టరేషన్ జరగకుండా వదిలేసిన తర్వాత అవే ఆర్గానిక్ కెమికల్స్ అవన్నీ కూడా ఏమవుతాయంటే ఈ చేపలు అనేది తీసుకోవడం జరుగుతుంది తర్వాత ఈ చేపలు మనం తినడం వల్ల ఏమవుతుందంటే దాంట్లో ఉన్నటువంటి కెమికల్ పార్టికల్స్ మనం తీసుకుని దానివల్ల మన హెల్త్ అనేది ఇబ్బంది అవ్వడం అనే విషయం దీనికి బెస్ట్ ఎగ్జాంపుల్ అనమాట అంటే ఏంటి 1960లో మినామతాబే అనే సరస్సు జపాన్ ఉన్నటువంటి మినామతాబే సరస్సులో చేపలు తిని జపాన్ దేశం చనిపోవడం అనే విషయం జరిగింది అది కూడా గుర్తుపెట్టుకోవాలి నెక్స్ట్ 1952లో 1952లో లండన్లో పొగమంచు కారణంగా లండన్లో పొగమంచు కారణంగా ఇంచుమించుగా 3 నుంచి 4 వేల మంది చనిపోవడం జరిగింది ఈ పొగమంచు అనే టాపిక్ మన ఇండియాలో కూడా ఎక్కువగా కనిపిస్తుంది అదే ఢిల్లీలో ప్రతిరోజు మనకు పొగమంచు రావడం జరుగుతుంది ఎందువల్లంటే ఢిల్లీ సరౌండింగ్స్ మొత్తం కూడా ఇండస్ట్రియల్ పార్ట్స్ మొత్తం అని కూడా ఎక్కువగా ఉండడం వల్ల అక్కడ నుంచి వచ్చేటువంటి ఎయిర్ అనేది కంటామినేట్ అయ్యి అది ఓవరాల్గా మనకి అక్కడ మంచు కురవడం అంటే హిమప్లేస్ కాబట్టి ఆ నార్త్ ఇండియా అంతా కూడా దాంట్లో ముఖ్యంగా ఢిల్లీలో పొగమంచు అనేది ఎక్కువగా రావడం దానివల్ల లంగ్స్ ప్రాబ్లమ్స్ బ్రీతింగ్ ప్రాబ్లమ్స్ ఇవన్నీ రావడం అనేది జరుగుతుంది బెస్ట్ ఎగ్జాంపుల్ ఫర్ నవేడియస్ నెక్స్ట్ వచ్చేసి ఈ గ్రీసు ఇటలీ అనే ప్రదేశాల్లో పురాతన కట్టడాలు ఈ వర్షాలకు ఏమవుతున్నాయి అంటే ఈ పురాతన కట్టడాలు పాడైపోవడం జరుగుతుంది అంటే పురాతన కట్టడాలు పాడైపోవడం అంటే ఎందువల్ల జరుగుతుందంటే కనుక ఇలా చూసుకుంటే మనం ఆమ్ల వర్షాలు అంటున్నాం యాసిడ్ రైన్స్ నెక్స్ట్ వచ్చేసి హరిత గృహ ప్రభావం గ్రీన్ హౌస్ ఎఫెక్ట్ అంట ఈ ఆమ్ల వర్షం అంటే ఏంటి అసలు ఈ పురాతన కట్టడాలు ఎందుకు పాడైపోతున్నాయి అంటే బెస్ట్ ఎగ్జాంపుల్ మన ఇండియాలో చూసుకుంటే తాజ్మహల్ మొత్తం కూడా పాలరాత్రి నిర్మించారు కానీ దాని కలర్ అనేది చేంజ్ అవ్వడం జరుగుతుంది ఎందుకు చేంజ్ అవుతుందంటే యాసిడ్ రైన్స్ లేదా గ్రీన్ హౌస్ ఎఫెక్ట్
యాసిడ్ అంటే వాతావరణంలో ఉన్నటువంటి సల్ఫర్ డయాక్సైడ్ లేదా కార్బన్ డయాక్సైడ్ అనేది ఈ గ్యాసెస్ ఏమవుతాయి అంటే ఈ ఎర్త్ వేడి బాగా ఎక్కువైనప్పుడు ఏమవుతుందంటే ఈ వర్షాలు పడే క్రమంలో ఇది ఏమవుతుందంటే వర్షంతో పాటు కలిసి మళ్ళీ భూమి మీద పడడం అనేది జరుగుతుంది. ఇలా పడినప్పుడు ఈ పాలరాయి ప్రదేశం కానీ పురాతన కట్టాలి కానీ ఏదైనా సరే వాటి కలర్ చేంజ్ అవ్వడం లేకపోతే కూలిపోవడం అనేవి జరుగుతూ ఉంటాయి. నెక్స్ట్ వచ్చేసి మన ఇండియాలోనే అతిపెద్ద నది గంగానది. ఈ గంగానది పరివాహక ప్రాంతం అనేది గంగానది వాటర్తో కూడా ఈ మధ్య ఎక్కువగా కలుషితం అవడం అనేది జరుగుతుంది. ఎందుకు జరుగుతుంది ఎలా అంటే కనుక దానికి కూడా ఒక పర్ఫెక్ట్ రీజన్ ఉంది. ఎక్కువగా ఈ గంగానది పరివాహక ప్రాంతం అంతా కూడా అంటే ఉత్తరప్రదేశ్ అవనుండి ఇంకా అలా బీహార్ కానివ్వండి ఆ ప్లేస్లన్నింటిలో కూడా ఏమవుతుందంటే ఎక్కువగా ఇండస్ట్రీస్ ఉండడం, ఆ గంగానది పరివాహక ప్రాంతం అంటే వాటర్ రిసోర్సెస్ కావాలి కాబట్టి ఇక్కడ వాటర్ యూజ్ చేసుకుని మళ్ళీ వేస్టేజ్ వాటర్ని డిస్టిల్డ్ కానీ ఫిల్టర్ కానీ చేయకుండా డైరెక్ట్గా గంగానదిలో విడిచిపెట్టడం వల్ల ఏమవుతుందంటే ఈ గంగానదిలో ఉన్నటువంటి జలచరాలు లేకపోతే మనుషులు తీసుకునే వాటర్ కానివ్వండి లేదా అగ్రికల్చర్ లేదా డొమెస్టిక్ ఏ విధంగా మనం ఆ వాటర్ తీసుకున్న దానివల్ల మనుషులకైతే అనారోగ్యాలు పంట పంట రాకపోవడం జలచరాలు చనిపోవడం ఈ విధంగా ఈ గంగానది అంతా కూడా కాలుష్యానికి గురవుతుంది. మరి ఎందుకో కాలుష్యం గురవకుండా ఉండాలి అంటే కారణం ఏంటంటే ఎక్కువగా హ్యూమన్ యాక్టివిటీస్ అనేవి దాంట్లో ఇన్వాల్వ్ అవుతాయి. ఈ హ్యూమన్ యాక్టివిటీస్ అంటే ఏంటి, ఇండస్ట్రీకి సంబంధించినటువంటి వేస్టేజ్ పార్టికల్స్ని మనకి సర్టెన్గా దానికి పక్కగా ఫిల్టర్ చేసి డిస్టిల్ చేసి అది ఆ గంగానదిలో ఉంటే కనుక ఈ గంగానది పొల్యూషన్ అనేది మనకి మ్యాక్సిమం తగ్గిపోతుంది. ఇక నెక్స్ట్ వచ్చేసి ఇలా భోపాల్ గ్యాస్ డిజాస్టర్ చూసుకోండి. సింపుల్గా బెస్ట్ ఎగ్జాంపుల్ ఇండియాలో భోపాల్ గ్యాస్ డిజాస్టర్, భోపాల్ గ్యాస్ దుర్ఘటన అంటే 1984 సంవత్సరంలో డిసెంబర్ 3వ తారీఖు ఇండియాలోనే ఒక బ్లాక్ డే. ఎందువల్లంటే ఆ రోజు ఆ భోపాల్లో రిలీజ్ అయినటువంటి గ్యాస్ ఏంటంటే మిక్ మిక్ మీన్స్ ఎంఐసి మిథైల్ ఐసోసైనైడ్. మిథైల్ ఐసోసైనైడ్ అనే గ్యాస్ చాలా హార్మ్ఫుల్ అన్నమాట. ఈ హార్మ్ఫుల్ అవడం వల్ల ఏమవుతుందంటే ఇది ఒకసారిగా పేలిపోవడం ఆ గ్యాస్ అంతా కూడా ఇంచుమించుగా 250,000 మంది ఆ గ్యాస్ని పీల్చుకున్నారు. దాంట్లో ఇంచుమించుగా 2,500 మంది చనిపోవడం అనేది జరిగింది. ఇంకా మిగతా వాళ్ళు ఈ గర్భం కోసం లేకపోతే లంగ్స్ ప్రాబ్లం కానీ లేదా పుట్టే పిల్లలు వికలాంగత్వం పుట్టడం కానీ నెక్స్ట్ జనరేషన్స్ కూడా అలా కంటిన్యూ అవడం అనేది జరిగింది. ఇది ఎందువల్ల జరిగిందంటే మిథైల్ ఐసోసైనైడ్ అనే హార్మ్ఫుల్ గ్యాస్ రిలీజ్ అవడం వల్ల. సో ఈ విధంగా మనం ఈ ఎన్విరాన్మెంటల్ కెమిస్ట్రీలో స్కోప్ అండ్ ఇంపార్టెన్స్ గురించి మనం చెప్పడం జరుగుతుంది. ఈ స్కోప్ అండ్ ఇంపార్టెన్స్ కాబట్టి ఈ పర్యావరణ రసాయన శాస్త్రం గురించి క్లుప్తంగా తెలుసుకోవడం అనేది జరుగుతుంది. సో ఈ దీని గురించి ఇలా ఫుల్ ఫెజ్గా చదువుకుని మనం ఈ వివరాలుగా కంక్లూజన్ తీసుకుంటే కనుక ఈ స్కోప్ అండ్ ఇంపార్టెన్స్ క్వశ్చన్ చాలా రిపీటెడ్గా ఎక్కువసార్లు క్వశ్చన్ రావడం అనేది జరుగుతుంది. ఓకే, థ్యాంక్ యూ సో మచ్.